예쁘다. 나도 사고 싶어 이거. 밥 냄새 맛있다. 왜 나한테 말해봐. 말해보라고. 근데 오늘은 좀 뭔가 양념이 덜해 보이지 않아? 약간 소이 소스가. 그거 되게 좋아. 트리트마트가. Okay, can I have that olive fruit oil treatment? Okay. Change to 670. 가격 차이 근데 너무 많이 나. 그래? 어. 면세점이랑? 어. 면세점은 얼마인데? 면세점에서 내가 거의 한 매일 오잖아. 구석구석 뭐 많네. 나 맨날 이쪽 길만 이게 다 연결돼 있어. 힘들어. 너무 폭풍 걸었어 지금. 그러니까. 3,500이었어. And then also have a chili and also have a fish skin. Ah, okay. Yeah, please enjoy this one first. After that, which is the octopus salad with the sweet and sour spicy sauce. Also have some tomato and figs inside. 이건 냉채래. Two portion, right? Yeah, for two people. Yeah. 이건 냉채. 그거 같아. 무슨 뭐라 그러냐? 페무침? 완전 행무침. 귀엽다 되게. 얘네 육회라고 하면 우리가 알아들으니까 더 이상 설명 없음. We're using is the 무슨 계란 이렇게 노른자가 이러지? 메추리알 막 이런 거. 너무 맛있겠다. 그니까.
근데 이 가운데 있는 게 닭인가? 이렇게 하나를 좀 어떡해. 그리고 김치를 다 아주 그냥 잘게 싸놨어. 조샀네. 아주 조샀어. 근데 우리 예상대로 엄청 쬐끄맣게 귀엽게 나올 것 같아 이랬는데 진짜 그렇게 나왔네. 너무 쬐끄맣게 나왔다. 먹어. 근데 맛이 초고추장일 것 같잖아? 겉에 김. 응. 새우네. 어때? 막국수는 지금 간이 다 돼 있는 건가? 글쎄. 저거 무 너무 조금 준 거 아니야? 그치? 왜? 수육? 그치? 그 새콤달콤 막국수가 아니고 메밀 막국수야. 메밀 막국수. 엄청 진해 맛이. 야 이거 아니 계란 모양이네. 올리브 오일이래 가운데 있는 게. 이거를 어떻게 먹으라는 거지? 이거를 탑에다 넣어가지고. 그러니까 찍어가지고. 약간 배꼽처럼 이거 여기다 넣어놓는 게 약간. 맛있어. 맛있어? 약간 소이밀? 얼린 것 같아. 어머야. 아 미치겠다. 아 진짜 미쳐. 아니 생살 너도 먹어보라고. 브레이크처럼 맛있다. Yes, top and bottom, these two. No. This one, top and bottom. Top. This one? This beige Yes. is khaki. What do you... Khaki? Khaki. Yes. Okay. Okay, you try. Like you checking because you don't have J. Okay, 38.
one. Hello. Tipsy. Can I have it? This one. Yeah, yes. Yes.點啊？佢5點啊？你差唔多啦，你幫我搞下南涌啊，羅小姐。동남아 온 것 같아.
같아. 자동문인데 거의? 좋다. 서핑하는 사람 있네 오빠. 그럴까요? 다시 갖다 놓게? 귀찮지 않겠어? 아, 맥주를 지금 마시지 뭐. 이게 약간 홍콩 그 단짠? 느낌 있네. 처음 해봐. 어디 봐라. 홍콩애들은 다 이렇게 먹더라고. 파이디나. 하다 엄청. 근데 이거 전복 이빨이랑 아직 안 잘랐는데. 맛있어 보이지? 왜? 뭐? 다음 판 고기에다가 비울 때 이제 2days ago